QEKSL099 QEKSL099। একটা গোপন সংবাদের ভিত্তিতে মধ্যরাত থেকে আজ ভোর পর্যন্ত একটা জয়েন্ট অপারেশন করা হয়েছে আমাদের সোনামুড়া থানার অন্তর্গত যে ইউএনসি নগর ওয়ার্ড নাম্বার 3 একজন ড্রাগ পেডলারের বাড়িতে। তো ওনার বাড়ি থেকে তল্লাশি করে আমরা এসকোপ নিষিদ্ধ এসকোপের বোতল উদ্ধার করা হয় সর্বমোট 146টি। তো এগুলি সবগুলি একই ব্যাচের ছিল। তো আমরা সমস্ত আইনি পদ্ধতি মেনে আমরা এগুলি সিজ করি অন দ্য স্পটেই, এবং এই নিয়ে আমাদের সোনামুড়া থানাতে একটা এনডিপিএস দ্বারা মামলা নেওয়া হয়, এবং এই বাড়ির যে ওনাকেও গ্রেপ্তার করা হয়, এবং সেই সঙ্গে ওনার যে অ্যাসোসিয়েটস আরেকজন ড্রাগ পেডলারকেও অ্যারেস্ট করা হয় কালাপানিয়া থেকে। তো আমাদের যে এই অপারেশনটা এটা আমরা সোনামুড়া থানা এবং আমাদের যে 81 ব্যাটালিয়ন বিএসএফ এবং আমাদের যে 11 ব্যাটালিয়ন টিএসআর আছে, আমরা সম্মিলিতভাবে এই অপারেশনটা করি। এবং এগুলির যে কালোবাজারি মূল্য প্রায় 1,46,000 টাকার মতো, এবং এগুলি বাংলাদেশে পাচারের উদ্দেশ্যেই যতটুকু জানা গেছে এখানে মজুত রেখেছিলেন তারা। আর ওনার বাড়িও প্রায় ইন্দো বাংলা বর্ডারের পাশেই। তো আমরা তাদেরকে জিজ্ঞাসাবাদ চালাচ্ছি, আমাদের যে স্টেট সিস্টার এজেন্সি আছে এবং সেন্ট্রাল এজেন্সি আছে, ওনারা জিজ্ঞাসাবাদ চালিয়ে যাচ্ছেন। তো এখন পর্যন্ত আমরা ওনাদের কাছ থেকে জিজ্ঞাসাবাদ করে অনেক কিছু তথ্য পেয়েছি, অনেক ইনফরমেশন পেয়েছি। তো এগুলি আমরা দেখছি, এগুলি এবং আমরা ভেরিফাই করে আমরা যাদের এগেনস্টেই এই মামলার সঙ্গে যুক্ত থাকার প্রমাণ পাওয়া যাবে আমরা অবশ্যই तादर के आईनेर आवताय आनबो। थैंक यू। मिडनाइट से आज सुबह तक एक जॉइंट ऑपरेशन हुआ है। ये हमारा सोनामुड़ा पीएस के अंतर्गत जो यूएनसी नगर वार्ड नंबर 3 है, एक ड्रग पेडलर के घर, तो वहाँ पर सर्च करके हम लोगों ने टोटल 146 का एस्कॉप कॉफ सिरप रिकवरी हुआ है और ये ऑन द स्पॉट ही सीज हुआ है। और इसी सिलसिले में हमारा सोनामुड़ा पीएस में एक एनडीपीएस केस दर्ज हुआ है जो हाउस ओनर है और उसका जो एसोसिएट्स है उनके लोगों के खिलाफ। तो हाउस ओनर को हम लोगों ने अरेस्ट किया है और साथ ही साथ में एक एसोसिएट्स को भी हम लोग अरेस्ट किया है जो इस केस में मतलब जुड़ा हुआ है। तो ये हमारा जो ये ऑपरेशन है ये एक्चुअली सोनामुड़ा पीएस और 81 बैटालियन बीएसएफ और जो हमारा 11 बैटालियन टीएसआर है, हम लोग जॉइंटली ये किया है। और उसका जो ब्लैक मार्केट वैल्यू ये तकरीबन 1,46,000 के आसपास होगा। और ये जो उनका जो गौर था ये इंदो बांग्ला बॉर्डर के नज़दीक था। तो ये एक्चुअली बांग्लादेश में स्मगलिंग करने के लिए इधर स्टोर करके रखा था। तो हम लोग जो दो ड्रग पेडलर को अरेस्ट किया है उसको हम लोग इंटरोगेशन चल रहा है अभी भी। तो उनके पास से भी बहुत सारा इन्फॉर्मेशन मिला है और ये जो इन्फॉर्मेशन है हम लोग जो हमारा सिस्टर एजेंसी है ये सेंट्रल और स्टेट, उनके साथ भी हम लोगों ने शेयर किया है और हम लोग ये वेरीफाई कर रहे हैं। और जिसके खिलाफ ही इस तरह का मतलब इस केस में कुछ एविडेंस मिलता है कि इसमें ये कनेक्टेड है तो हम लोग जरूर उन लोगों को खिलाफ लॉफुल एक्शन लेंगे। थैंक यू। আমার দেশের স্বাদ গন্ধ আমার সবচেয়ে প্রিয়। আমার জয় যেমন দেশের জয়, দেশের আনন্দ মানে আমার আনন্দ। লংতরাইয়ের গুঁড়ো মশলা হোক বা সরষের তেল, আমার দেশের প্রোডাক্ট। আর সেই লংতরাই দিয়ে রান্না যখন খাই তখন পাই দেশের স্বাদের আনন্দ। সবার সাথে সেই স্বাদের আনন্দ ভাগ করে নেবার মজাই আলাদা। দেশের স্বাদের আনন্দ লংতরাই। লংতরাই রান্নায় তোমাকে চাই।